듣고 있어요? 엄마! 엄마! 이거 좀 꺼져! 고마워요. 살아있어줘서. 이렇게 살아준 것만으로도 다행이라고. 고맙다고 할 거예요. 곁에 있는 사람은. 그러니까 오늘은 살아봐요. 날이 너무 좋으니까. 내일은 비가 온대요. 그럼 그 비가 그치길 기다리면서 또 살아봐요. 그러다 보면 언젠간 사는 게 괜찮아질 날이 올지도 모르잖아. 난 지구 반대편까지도 쫓아갈 수 있어. 아니 너가 다른 시간 속에 있다 해도 다 뛰어넘어서 널 보러 갈 거야. 좋아해. 내가 너 좋아한다고. 계속 이렇게 웃어주래. 내가 내가 옆에 있어줄게. 힘들 때 외롭지 않게 무서운 생각 안 나게 그렇게 평생 있어줄 테니까 오래오래 살아줘. 내가 잃어버렸던 건 기억이었을까 아니면 너였을까 지금 이 순간 아마도 내가 놓치지 말아야 할 순간 남 걱정하지 말고 다른 사람 위하지도 마. 난 네가 너밖에 모르는 애였으면 좋겠어. 이럴 시간에 어떻게 하면 네 자신이 더 행복해질까 더 잘 살까 그것만 생각했으면 좋겠다고. 네가 내 생각만 하라고 했지. 너 헤어질래? 내가 바라면 그럴 수 있어? 좋아해. 그럼 김태성이랑 헤어져. 내가 너 좋아한다고. 너 처음 본 날 비가 왔거든? 그날은 좋았어. 평생 싫어했던 게 어떻게 한순간에 좋아져. 그날 뿐이었겠지 했는데 아니야. 지금도 안 싫어. 앞으로도 싫어질 것 같지가 않아. 비 오는 것도 너도. 소라. 내가 너 많이 좋아해. 더 많이 좋아해. 너로. 더 많이minute Bur doute. 다음 영상에서 만나요.